కార్యము 2వ అధ్యాయము 42వ వచనం. వీరు అపోస్తలుల బోధ యందును సహవాసమందును రొట్టె విరుచుట యందును ప్రార్థన చేయుట యందును ఎడతెగక ఉండిరి. దేవుని మాట దీవించుగాక. ఆనాటి అపోస్తలులు ఏ విధంగా ఉన్నారు? ఆనాటి అపోస్తలులు ఈ 4 కార్యాలు వారు తప్పకుండా చేశారు. మొట్టమొదటిది అపోస్తలుల బోధ. అపోస్తలుల బోధ ఎటువంటి బోధ? యేసుక్రీస్తు చెప్పిన బోధ. యేసుక్రీస్తు చెప్పని బోధ ఉందా? ఉంది. ఈ కాలంలో ఉంది. నీకేమీ కాదు, నీకు అన్నీ వస్తాయి, నీకు అన్నీ ఆశ్చర్య పోకట అనేది ఏముండదు. ఇది అపోస్తలుల బోధ కాదు. ఆనాటి అపోస్తలుల బోధ శ్రమలో సంతోషంగా ఉన్నారంట. ఆనాటి అపోస్తలుల బోధ శ్రమలో దేవుని స్తుతించారు. ఆనాటి అపోస్తలుల బోధ వారి జీవితంలో కలిగిన అనుభవాలను ప్రకటించారు. ఇది అపోస్తలుల బోధ. యేసుక్రీస్తు చెప్పిన బోధ, యేసుక్రీస్తు నేర్పిన బోధ అపోస్తలుల బోధ. ఆనాడు ఆదిమ సంఘము అపోస్తలుల బోధ యందు స్థిరంగా ఉంది. అంటే అపోస్తలులు నిలబడి బోధిస్తే ఆ మాటల పైన వారు నిలబడ్డారు, త్రోవ తప్పిపోలేదు. మరొకటి సహవాసమందు. రెండవది సహవాసం. చాలామంది సహవాసంలో పాల్గొనట్లేదు. ఆనాడు అపోస్తలుడైన పౌలు ఇది గమనించి హెబ్రీయులకు రాసిన పత్రిక 10వ అధ్యాయము 24, 25 వచనాలు కలిసి ఉంటాయి. కొందరు మానుకొనుచున్నట్టుగా సమాజముగా కూడుట మానక, కొందరు మానుతున్నారు సహవాసమునకు. ఏ సహవాసమునకు? ప్రభువైన యేసుక్రీస్తు విశ్వసించిన వారి భక్తుల దేవుని రాజ్యమునకు వారసుల సహవాసం ఇది. మిమ్మల్ని మీరు ఎప్పుడు తగ్గించుకోకండి, మేము ఉత్తరులని అనకండి. మీరు దేవుని భక్తులు, దేవుని రాజ్యమునకు వారసులు. ఆ నిశ్చయత మీకు రాకపోతే ఇక్కడికి వచ్చి కూడా వ్యర్థం. ఈ భక్తుల సహవాసములకు కొందరు మారుతున్నారు. ఆనాడు మానే రాజ సంఘంలో కూడా అటువంటిది ఉన్నది, మన దగ్గర కూడా ఉన్నది. కాబట్టి మీరు సహవాసమందు మానకూడదు. సహవాసం అనేది మీకు తప్పకుండా ఉండాలి. మీకు స్నేహితుల సహవాసం ఉంటుంది, కుటుంబ సభ్యుల సహవాసం ఉంటుంది, ప్రాముఖ్యంగా పరిశుద్ధుల సహవాసం ఉండాలి. నేను ఒక్కనే పరిశుద్ధులు, చర్చికి వచ్చేటప్పుడు అందరూ దొంగలు అనుకుంటే అందరికంటే ముందు నువ్వే పెద్ద దొంగవి. ఎందుకంటే దేవుడు నీతివంతులుగా తీర్చిన వారికి తీర్పు తీర్చే అధికారం ఎవరికి లేదు. ఇది జ్ఞాపకం పెట్టుకోవాలి. ఓకే, అతని ప్రవర్తన తీర్పునకు కొంత చెడ్డ ప్రవర్తన అయ్యుండొచ్చు, కానీ దేవుడు అతన్ని ప్రేమించి అతన్ని ఏర్పరచుకున్నాడు, అతనికి నీతిమంతునిగా తీర్చాడు. అది కాపాడుకోవడం కాపాడుకోకపోవడం వాడి వ్యక్తిగత సాక్ష్యం బట్టి ఉంటుంది. కాబట్టి నేను మాత్రమే పవిత్రుణ్ణి, నా ఇంటి సహవాసమే నా సహవాసం అని ఇప్పుడు కూడా మానుకోవద్దు. కానీ మీరు మానుతున్నారు. మీరు మానకండి అని ఆనాడు హెబ్రీయులకు పౌలు గారు రాస్తున్నాడు. ఆ దినము సమీపించిన కొలది మీరు మరి ఎక్కువగా చేయాలని అంటున్నాడు. మరలా ఒకటి, రొట్టె విరుచుట యందు కూడా వారు ఉన్నారు. రొట్టె దేనికి సాదృశ్యం? యేసుక్రీస్తు శరీరంలో ఒక సాదృశ్యం. ఆ ద్రాక్షరసం దేనికి సాదృశ్యం? ఆయన మన కోసం కాల్చిన రక్తం మనకు సాదృశ్యం. అదొక కొత్త నిబంధన. మరొకటి ప్రార్థన చేయుట యందు. కాబట్టి వ్యక్తిగత ప్రార్థన తప్పకుండా ఉండాలి. మీరు ఏ పరిస్థితిలో ఉన్నా, ఎక్కడ ఉన్నా వ్యక్తిగత ప్రార్థన మీరు జ్ఞాపకం పెట్టుకోవాలి, మర్చిపోవద్దు. మోకాళ్ళ మీదుంటేనే ప్రార్థన అనే అభిప్రాయంలోకి రాకండి. మీరు మోకాళ్ళ మీదుంటే చేస్తే చాలా సంతోషం. కొన్నిసార్లు ప్రయాణంలో ఉన్నప్పుడు మీరు ప్రార్థనలో ఉండండి. కొన్నిసార్లు మీరు ఖాళీగా ఉన్నప్పుడు ప్రార్థన చేసుకోండి. నిలబడి ఉన్న ప్రార్థన చేయండి. యేసుక్రీస్తుతో సహవాసం ముఖ్యం, కానీ అది ఎలా చేస్తే ఏముంది. ఒంటరిగా ఉన్నప్పుడు మోకాళ్ళ మీద చేస్తే అది చాలా మంచిది. అలా నేను మోకాళ్ళ మీద ఉన్నప్పుడే ప్రార్థన చేస్తా, మిగతా టైంలో మాత్రం అన్నీ చేస్తా అంటే సరైనది కాదు. మీరు ఖాళీ సమయం ఎప్పుడు దొరికినా ప్రార్థించకుండా మానకండి. ఆనాడు అపోస్తలులు బోధలో, రొట్టె విరుచుటలో, ప్రార్థనలో ఎడతెగక ఉన్నారు, సహవాసంలో ఉన్నారు.
ఏమున్నది రొట్టె కూడా తీసుకుంటా కానీ నాకు సహవాసం వద్దంటే కుదరదు. కేవలం బోధ మాత్రం వింటా, రొట్టె తీసుకుంటా, ప్రార్థన చేస్తా, కానీ సహవాసంలో ఉండను అంటే కుదరదు. ఈ 4 లక్షణాలు ఉన్నవాడే యేసుక్రీస్తును సంపూర్ణముగా విశ్వసించిన దేవుని కుమారుడు. కొన్ని సంఘాలలో తీసుకునే వారం ఆ నెలకు ఒకసారి రొట్టె ఇస్తారు. ఆ రోజంతా చర్చ్ అంతా నిండిపోతుంది. వాడు మళ్ళీ అది నెలకొస్తాడు. అప్పుడేముంటుంది? రొట్టె ఉంటుంది. ఆ తర్వాత నెల వచ్చి మళ్ళీ రొట్టె తీసుకొని మళ్ళీ ఇంకో నెలకు వస్తాడు. అతను వాది సంఘంలో ఉన్న ఒకటే దాన్ని ఫాలో అవుతుందంటే రొట్టె విరుచుటే అంట. అతనికి అపోస్తలుల బోధ అనుతలేదు, దేవుని బిడ్డతో సహవాసం లేదు. ప్రార్థన వ్యక్తిగతంగా చేస్తుంటే చేసుకోవచ్చు, అతని వ్యక్తిగతానికి సంబంధించింది. అంటే వ్యక్తిగతంగా చేసేది అదొకటే, ప్రార్థన వ్యక్తిగతమైన అదొకటే. అపోస్తలుల బోధ కావాలంటే మందిరంలోకి రావాలి, రొట్టె విరవాలంటే మందిరంలోకి రావాలి. కానీ రొట్టె విరిచిన రోజు విరవడానికి కేవలం రొట్టె తీసుకోవడానికే కాదు, సహవాసం కొరకు రావాలి. ఈనాటి కాలంలో సహవాసాలు తక్కువైతానే ఎక్కువైతానే? తక్కువైతున్నాయి. సహవాసంలో ఉండడం తక్కువైతుంది. దేవుని బిడ్డల సహవాసం తక్కువైతుంది, అన్యుల సహవాసం ఎక్కువైతుంది. ఏదైతే సహవాసం అయితే ఎక్కువ అవుతుంది, కానీ దేవుని బిడ్డలతో ఉండట్లేదు. అంటే దేవుని వాక్యములకు సంబంధించి, దేవుని మాటలకు సంబంధించిన సహవాసం తక్కువైపోతుంది. పర సంబంధమైన మాటలకు సహవాసం ఎక్కువైపోతుంది. కానీ ఆ దినము సమీపించిన కొలది మీరు మరీ ఎక్కువగా సహవాసంలో ఉండాలి. అంటే మీరు ప్రార్థనలో నిలకడగా ఉండాలి, బోధలో నిలకడగా ఉండాలి, రొట్టె విరిచేటప్పుడు తప్పకుండా మీరు రావాలి. వీటన్నిటితో పాటు సహవాసంలో కూడా నిలకడగా ఉండాలి. ఒక మంచం నిలబడాలంటే ఎన్ని ఉండాలి? 4 కాళ్ళు ఉండాలి. ఒకదాని ఇరగొచ్చాం అనుకోండి, ఏముంటుంది? మంచం ఉంటుందా? 3 మంచిగా ఉన్నాయి కదంటే కుదురుతుందా? కుదరదు. ఒక కుర్చైనా ఒక మంచమైనా అది 4 కాళ్ళ మీద నిలబడుతుంది. 4 పిల్లర్స్ అంటే 4 స్తంభాలు. అపోస్తలుల బోధ, ప్రార్థన, రొట్టె విరుచుట, మరొకటి సహవాసం. ఇవన్నిట్లలో సరిగానే ఉంటున్నాం, కానీ సహవాసంలో వెనకబడుతున్నామేమో పరీక్ష చేసుకొని దేవుని యొక్క బలలో అనగా ఆ రొట్టెలో, ఆ ద్రాక్షరసంలో పాల్గొందాం. మీ యొక్క బలహీనతను ఒప్పుకోండి, మీరు మీ యొక్క లోపాలను ఒప్పుకోండి, క్రీస్తు ప్రేమను తెలుసుకోవడానికి ప్రార్థన చేయండి. అవకాశం ఉంటే మీరందరూ బ్యాప్టిజం తీసుకోండి. దేవుడు మిమ్మల్ని ప్రేమిస్తున్నాడు. తొందరగా మీరు మాతో పాటు, అంటే మా అందరితో పాటు కూడా మీరు బలలో పాల్గొనే అవకాశం కుదురుతుంది. దేవుడు మిమ్మల్ని దీవించును గాక.